বিশ্ব মাতবে। ঘটনা অইছে গিয়া, আমি যুদি খালি নেত্রীর কার্যালয়ো হামাই যিতাম পারি রে ভাই, তে আমি মনোনয়ন আনিলিমু। দলীয় প্রতীকো ভোট দিলাইবা মানষে। মেম্বার অইযিমু, মেম্বার অইগেলে তো তুমি মন্ত্রী। ছি, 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 ছি। কিতা বে বিশ্ব, ছি ছি করো? হে? কিতা লাগি ছি ছি করে মাত? বিশ্ব মাতবে? কিতা মাততাম কউক্কা চাই? আপনে যে বিড়ি টান দিরা, টান দেখিয়া তো আমার গুসা উঠের। অউ যে কইলায় আমার বিড়ি টানা দেখিয়া তুমার রাগ উঠি যার। কেনে সেক্রেটারি সাব, হেদিন দেখছো না নি, নির্বাচনর সময়ও আমি অউ মন্ত্রীর সামনে ই বিড়ি টানছি। ই কিতা কইন লিডার? ইতা কুনদিন? আমি তো দেখলাম না। কেনে দেখতায় না মিয়া? তুমি আমার পার্সোনাল সেক্রেটারি, তুমি আমার সবটা দেখছো মিয়া। আচ্ছা লিডার সাব, একটা কথা কউক্কা চাই আমারে। গত 12 মাসর ভিতরে কুন মন্ত্রীর লগে আপনে দেখা করলা? আমি তো দেখছি না। এরে হুনো, তুমি দেখছো কি দেখছো না, ইটা বিষয় নায়। আমি কইছি দেখা করছি, তুমি অটাউ কইবায় দেখা করছি। ও বুঝছি, বুঝছি। আপনে যা যা মিছা কইবা, আমি ইটারে সত্য প্রমাণ করি সাক্ষী দিতাম নি। ইয়েস, ওকে, অউ তো বুঝিলাইছো। আচ্ছা, এখন কও চাই, আগামী কালকে আমার কুন মন্ত্রীর লগে মিটিং? মারো, মারো, ব্লাঙ্ক মারো। আগামী কালকে আপনার মিটিং উপাস মন্ত্রী সাবর লগে, নায় নি? কিতা, কিতা? উপাস মন্ত্রী? সেক্রেটারি? উপাস মন্ত্রী অর্থ কিতা? মানষে উপাসে না মরার লাগি যে মন্ত্রী কাজ করইন, তাইনরে কয় উপাস মন্ত্রী। সাব্বাস সেক্রেটারি সাব, আপনার বেতন আরো 2 লাখ বাড়াইয়া দিলাইলাম। সাব, 2 লাখ নায়, কউক্কা 2000। ও যেতাউ অউক, শূন্য তো আর আমি আমার কম দিমু দিবার সময়। 2 লাখও থাকো। বিশ্ব, ইখান তো তুমি আর আমি জানি রে বা। মানষর সামনে মাতলে অলাউ মাতমু। সাব্বাস লিডার, আপনে আরো জ্ঞানী মানুষ, তবে আরো উন্নতির দিকে আপনার জ্ঞানটা যাওয়ার দরকার। যেমন? হুনউক্কা, আপনে এখন তনি আর আকিজ বিড়ি টানতা পারতা নায়। আপনে বেনসন সিগারেট টানবা। ই কিতা কয়? বংসং, বংসং সিগারেটর দাম কত? ট্যাক্সি হালারে লইয়া কিতা যে কইতাম, বেংসন কইতো পারে না, কয় বংসন। এই বিশ্ব, মাতবে। ইনো কিতা আর মাততাম কউক্কা চাই? ইনো সময়টা নষ্ট না করি চলউক্কা গায়ে বায় গিয়া ক্যানভাস করি। ওই, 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 ক্যানভাস করিলাই। কাজের সময় কাজে হোক। আরে, পকেটো হারাই দিন, নাইলে মানষে বেয়াদব কইবো, ভোট দিতো না। জি, জি, আপনে খুব ভালা বুঝেন। ও বিশ্ব, জি। আও, আও। এরে, ভালা করি ক্যানভাস করতে অইবো। ক্যানভাস না বা, ক্যানভাস। ও, ক্যানভাস। আসসালামু আলাইকুম। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কটাই ভাই, কটাই ভাই, উঠো, ইয়া, আস্তাগফিরুল্লাহ, আমি তুমার বয়সে অনেক ছোট। না, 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 ইখান কইও না, নির্বাচনর সময় সব বড়, খালি প্রার্থী যে তাইন ছোট, বুঝছো নি? ক্যানভাস করতাম না নি রে, বিশ্ব মাতবে। এরে হুনউক্কা, আপনে আমার বয়সে ছোট অইলে কিতা অইবো? অবিকল আমার মরহুম বড় ভাইর লাখান লাগে, বুঝছইন নি? যেমন কান, যেমন চউখ, যেমন মুখ, একবারে ঠিক নায় নি রে, বিশ্ব মাতবে। জি, দেখতে সেম। এরে হুনউক্কা মন্তাজ ভাই, আপনারে যুদি কয়বরো রাখি আমার বড় ভাইরে তুলিয়া আনিয়া খালি আপনার বাড়ি বায় পাঠাই দেই না নি, বাতেশা ভাবিয়ে চিন্তাও নাই, মুখো তুলাইয়া ভাত খাওয়াইবা। আচ্ছা নায় রে, বিশ্ব মাতবে। আর কেউ কিচ্ছু মাতার দরকার নাই, আমি বুঝিলাইছি, ইতা ভোট নেওয়ার ভঙ্গি ধরছো। না, না, ভোট তো আপনে আমারে এমনেউ দিবা, কারণ আমি যে ওয়ার্ডো মেম্বারি নির্বাচন করতাম, আমার লাখান তো যোগ্য মানুষ নাই, আমিউ একমাত্র আপনারার এলাকার মাঝে পারফেক্ট। হায় রে হায়, আমার ওয়ার্ডর কেউ তুমারে ভোট দিতো নায়, তুমার ই যোগ্যতাও নাই মিয়া। ভাই সাব, আপনার কথায় আমি ডবল মাইন্ড করলাম, বুঝছইন নি? আপনে অনো আটকি যাউক্কা, আপনে আমারে কিতা কইন, আপনে কিতা কইতা চাইরা? আমি চাইরাম দল থাকি আমি খাড়াইতাম, দলে আমারে মনোনয়ন দিতো, আমি দলীয় প্রতীক লইয়া খাড়াইমু, বুঝছইন নি? আপনে কইরা আমার যোগ্যতা নাই। ও হুনো এক বেবাটি মাত, ইউনিয়ন পরিষদর মেম্বাররে বুলে দিলা দলীয় প্রতীক। দূর মিয়া, আপনে কুন্তা জানইন না। কাইলউ আমি নেত্রীর অফিসো গিয়া নেত্রীর লগে মিটিং করছি, নেত্রীয়ে নিজে কইছইন আমারে মনোনয়ন দিবা। আর পারা মারিও না মিয়া, দেখি কও চাইন, নেত্রীর কার্যালয় কুন জাগাত পড়ছে? ও হুনো, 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 ও হুনো, চাই মাত রে, অতা একটা প্রশ্ন অইলো নি? ইতা প্রশ্ন আমার সেক্রেটারিরে করো, বিশ্ব মাতবে। ওবা মুরব্বি, প্রশ্ন আমারে করুক আপনে, আমি তান secretary number one. মাতিস না বেটা, তোর লেখাপড়াটা কুজলে গেল, আর কুনু মানুষ পাইছত না নি, অশিক্ষিত একটা মানষর লগ ধরছত। অসম্ভব, আপনে আমারে অশিক্ষিত কইবা না। সামনে নির্বাচন, বিরোধী দলীয় চান্স লইব, আমি বিএ পাস বেটা, বিশ্ব মাতবে। ইয়া মাবুদ আল্লাহ, ও কটাই ভাই, তুমি লেখাপড়াটা কই থাকি করলায়? আমি বাংলাদেশর মাঝে সবচাইতে বড় কলেজ, ইটা অইলো ঢাকা কলা বাগান, অউ কলেজো আমি পড়ছি। হাছানি, তে যে কলেজো পড়ছো যে কলা বাগান, তে একটা প্রশ্ন করি দেখি যেন উত্তর দিতা পারো নি। ওই যে কলা বাগান স্কুলর নামটা কিতা কলেজ? এরে হুনো, আমি নিজে মুখ দি মাতি না, ইতা প্রমাণ আমার সেক্রেটারিয়ে দিব, বিশ্ব মাতবে। কেউ মাতা লাগতো নায়, আমি কিতা বুঝি না নি, যত সব পাগলামি। ধুর মিয়া, তুমি আসলে আমারে চিনছো না। আসলে আমি যে মূল্যবান মানুষ, আমারে মূল্যায়ন করতে পারে না। অত মাত না রে বা, অন্য বায় গিয়া পথ দেখো, আল্লায় রিজেক দিবা, আমি গেলাম পাগল ছাগল। অবশ্য গাঁওর ভোটার অকল কিতা বিগড়ি গেল না কিতা? সমস্যা নাই, সমস্যা নাই। বালা করি ক্যানভাস করলে সবটা ঠিক অইযিবো। ওই, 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 অইন্য খানো গিয়া ক্যানভাস করবো। ওই। ও চাইর বাপ, আমি কুনানো গিয়া তুকাইতাম? ই বেটি মানুষ অইয়া আস্তা গাঁও পার অই গেছে আমি তুকানি। ই মানুষটারে লইয়া আমি কিতা করতাম? তুকাই দিতাম গিয়া। ইয়া মালিক বন্ধু, 3 দিন তোর বাড়িত গেলাম, দেখা পাইলাম না বন্ধু 3 দিন। ও বন্ধু, 3 দিন তোর বাড়িত গেলাম, দেখা পাইলাম না বন্ধু 3 দিন। আরে, মন্তাজ ভাই। বাউ, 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 বাদর কলি, বাদর কলি গা। মন্তাজ ভাই, মন্তাজ ভাই, মুখ বন্ধ, মুখ বন্ধ। ও তা কিতা লাগাইলে আয়? ইয়া মালিক, ভাবি। ভাবি নি কিতা? ভাবি, আমি দেখি অত হুনলাম গান গাইরা। ইয়া আল্লাহ, ও ভাবি, মনো কুন্তা নিবা না, বুঝছো নি? আপনারে দেখিয়াউ নানি আমার এশকর আগুন দ্বিগুণ জ্বলিয়া উঠে, don't mind. দোয়াই আল্লাহর, দোয়াই আল্লাহর। ইয়া মালিক, ইতা কিতা মাতো মন্তাজ ভাই? হুরু ভাইর লাখান দেখি। এখান কথা কই ভাবি, বুঝছো নি? আমি একবারে রিয়েলি কইরাম, আমার বিয়ার আগে যদি তুমার লগে আমার দেখা অইতো নানি, তাইলে কটাই মিয়ারে চউখেও দেখার দিলাম না, মানে এর আগেউ মন্তাজ আলীয়ে কেচ লুবি লিলাম। ছি, ছি, ছি। আপনে তো দেখি আসলেউ একটা ইতর বদমাইশ। আপনে অইলা গি আমার ক্রাশ, বুঝছইন নি? আপনার লাগি আমার দুঃখ, ও 12 মাস। মাই, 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 দম লইন, দম লইন, দম লইন। আপনার ঘরর ভাবিরে খালি আমি পাইয়া হারি একবার, হকলতা আমি তানরে কইমু। ধুর গো ভাবি, আমি কিতা বাঙ্গারি বেটিরে ডরাই না কিতা? তাইন আমারে কিতা করবা এমরা? আমি কইয়া দিমু, রাইত ঘুমর মাঝে আল্লাহু আকবার কইয়া গলা বায় চাক্কু লাগাইতা। এক মাত দিলা আপনে, তার বাপে নি পারবো আমার গলা বায় চাক্কু হারাইতো। বড়াই করবা না মন্তাজ ভাই, বাঘর উপরেও কিন্তু টাগ আছে। বাঘর উপরে টাগ আছে, অইলে মন্তাজ আলীর উপরে কেউ নাই। মন্তাজ আলী এক পিস উজ ফলুয়ান, বুঝছো নি? যাকে ইংলিশে বলে পাওয়ার অফ ওয়াক্কা ওয়াক্কা। কিতা কিতা? পাওয়ার অফ ওয়াক্কা ওয়াক্কা। উজ ফালুয়ান ইংলিশে কিতা কয়? পাওয়ার অফ ওয়াক্কা ওয়াক্কা। আমি আবার এক কথা নানি দুইবার টকিং করি না, তার বাদেও নানি তুমার লাগি তিনবার কইছি। মাই গো মাই, ও মন্তাজ ভাই, অতা ইংলিশ তুমি ছাড়রায় নি, তুমার মুখ থাকি বারর নি? হায় রে হায়, আমি ইংলিশ ফ্যামিলির মানুষ, বুঝছো নি? আমার আব্বা মরহুম নানি ইন্তাজ আলী অরিজিনাল ইংলিশর বংশধর, বুঝছো নি? যাকে বলে ডায়নামেটিক বংশর লোক। আল্লাহ রে বাবা রে বাবা, আমার পেটর মাঝে কিতা করে রে ভাই, ভাই, ইতাও যেমন না, বুঝছো নি? কুনবার বমি বমি করি দিমু। আর কইও না রে বাবা, বন্ধ করিলাও। রাগ করবা না ভাবি, আরে আমার ছোটখাটো একটা অনুরোধ। কিতা রে বাবাই? আচ্ছা, কই দেইন, কিতা আপনার অনুরোধ? তুমি লাত মারি কটাই মিয়ারে ফালাইয়া নানি, তুমি আমার ঘরো আহো, বুঝছো নি? আর আমি আমার ঘরর ফেসকুনিরে নানি, ইটা মারি ডেইনো ফালাইয়া বাকি জীবন আতে আত ধরিয়া তুমারে লইয়া আমি কাটাইমু গো ধন গো। ইয়া রে ভাই, আপনে তো দেখি একবারে জেনুইন ইতর। দুয়াই লাগে ভাবি, তুমি এমন কথা কইও না, নাইলে আমি কিন্তু জ্ঞান হারাবো, নাই মরে যাবো, বাঁচাতে পারবে না কেউ। ও ভাই, ও ভাই, হ্যাঁ? ভাই, চুপ অইন, বাঁচাতে পারবে না কেউ। হ্যাঁ? কিগু বাঁচাইতো আপনারে ঠেকছে? আনা মাতি দৌড় দিন, আনা মাতি দৌড় দিন। আমি কিতা কেউরে ডরাই নি? আনা মাতি দৌড় দিতাম, এক মাত মাতলাই। আমি আটিয়াউ যাইমু, পারলে কিচ্ছু করিলাইও, করিলাইও পারলে কিচ্ছু, কিচ্ছু করিলাইও। দেখো নি বউ, আমার জামাই অইছইন পাগল, আর রাস্তাঘাটে আমারে অলা বুলে বেইজ্জত করাইরা। ইয়া আল্লাহ, খালি পাইয়া হারি লাগার গো। ঘটনা অইছে গিয়া, মনো করছ নি দলীয় প্রতীক পাইমু? ইটা তো আমি জানি না, ভগবান। পাইলিমু, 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 নেত্রী আমারে মায়া করইন। তুমি দেখো ভাই, দেখি। এই, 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 কিতা করা? ইয়া ভগবান, ভগবান। এই বেটা ভগবান না, খারাপ পাবে না। চাচা, কিছু কইতা নি আমারে? ওই, ওই, কইতাম চাইরাম অখানউ। চাচা নু ইবার মেম্বারিত খাড়াই গেছি। তুমার মূল্যবান ভোটটা চাচারে দিলাইতায় বেটি। ও হুনো চাই, এখানরও আমি মাত। চাচা, এখনো নমিনেশন জমা দেওয়ার সময়ও অইলো না, আপনে ভোটো খাড়ইলা কিলা, হি? আরে বেটি, ইতার লাগি আটকি তো না, নমিনেশন দিলাইমু সময় মতো। আমি আগে ভাগে লামি গেছি ফিল্ডটা সাজাইবার লাগি। আসলে অইছে কিতা জানো নি? এলাকার মাইনষে তো মানরা না, তাইনরে পাওত ধরিয়া খাড়া করি দিছইন। ওই, ওই, এরে, গত কাইল নির্বাচন কমিশনর লগে নায় নি আমার মিটিং অইছে, তাইন আমার বন্ধু মানুষ, তাইন আমারে কইছইন পাস দিবা, বুঝছো নি? আমি এমনেউ পাস। ইয়া, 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 ভোট ছাড়া আপনে পাস অইবা কিলাতে? অইমু কিলা নায় নি তে হুনো বেটি, আইসিসি বিসিসির যে রিপোর্ট, ই রিপোর্ট অনুযায়ী আইজ পর্যন্ত, এখনো তো ফিল্ড সাজাইছি না, এখন পর্যন্ত 25,000 ভোটে চাচা আগুয়াইল আছইন তুমার, হ্যাঁ। হ্যাঁ? 25,000 ভোটে? ও চাচা, আমরার ওয়ার্ডো ভোট সংখ্যা কত তুমি জানো নি? কিতা কইলা? ইতা আমারে জিকাইও না, আমার লগে পার্সোনাল সেক্রেটারি আছে, তার লগে মাতো, বিষয় মাতবে। জি। তুমি মাতিও না। আর মেম্বার সাবরে কইরাম, আপনার কিতা মাথা ঠিক আছে নি? আপনে যদি মেম্বার অইন, ই এলাকার উন্নয়ন অইবো নি মনো করইন? ইতা কিতা কও গো? উন্নয়ন তো শুরু। কাইলউ আমি নায় নি, ওই যে উন্নয়ন মন্ত্রীর লগে মিটিং করিয়া এই যে নারীর একটা প্রকল্প বার করছি, বিষয় মাতবে। ওই, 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 ওই। হ্যাঁ। ও আচ্ছা, তে আমারে এখান কথা কউক্কা চাইন, ই নারী উন্নয়ন প্রকল্পর কামটা কিতা? নারী প্রকল্প অইলো গি তুমার লাখান যেরার বিয়া অইছে না, তারারে বিয়া দিয়া দেওয়া, যেরার বাইচ্চা নাই, তারারে বাইচ্চা দেওয়া, আর বিধবা নারীর, ওই, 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 বিষয় মাতবে, মাত। না, না, তানর মাতার কুনু দরকার নাই, আপনে মাতউক্কা। আচ্ছা, বিধবা নারীর কিতা? বিধবা নারীর কিতা নায় নি? বিধবা নারী অকলরে আরবার বিয়া দিয়া সংসার সাজাইয়া দেওয়া অইবো। আরো কত কত কাম আছে নানি, একমাত্র আল্লায় জানে গো মাই, আমি জানি না। ইস রে, চাচারে আমি কিতা যে কইতাম বুঝিয়া পাইয়ার না। আর মাততায় কিতা বেটি, এরে হুনো, আমি যুদি মেম্বার অই, তে তুমারে বানাইলাইমু মেম্বার নি, বিষয় মাতবে। সবতার পরে শেষ কথা অইলো, মেম্বার সাবরে ভোটটা দিও তুমি। হ্যাঁ। ইয়াল্লা রে সোনা, আমার তো ভোটও উঠছে না, আমি ভোট দিমু কিলা? হায় রে হায়, তে আমি কার লগে অত সময় মাতলাম? তে এক কাম করো, আমার ওই যে তুমি একবার মিছিল দিলাও, আমার ভাই, তুমার ভাই। কটাই ভাই, কটাই ভাই। কটাই ভাইয়ের চরিত্র। ফুলের মতন একবারে পবিত্র। গেল কই? গেছে কি নাই নি? দূর বেটা, হায় রে হায়, বিষয় তুই কইতে পারলে না নি, গুর ভোট আছে কি নাই? তুই নু কইলে চেহারা দেখলে বুঝতে পারস, কে দিবো? সব চেহারা দেখলে বুঝা যায় না, স্যার। রাস্তাঘাটর যে অবস্থা, ভালা একজন মানুষ মেম্বার না বানাইতে পারলে জনগণর কষ্টউ থাকে। হুনাই নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররায়? বও, বও, বও। দরকার আছে, বও। ভালা আছইন নি? ও, ভালা আছি। তুমি ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। ও বা ভাতিজা, তুমারে একটা অনুরোধ করি রে বা, রাখবায় নি? জি, কউক্কা চাচা, কিতার অনুরোধ? ইনশাআল্লাহ আমি রাখার চেষ্টা করমু। আমার অনুরোধ অইলো রে বা, তুমি খাড়াই যিতায়। চাচা, কইতাম চাইরাম বড় আরামে বইছি রে বা। আমি কেনে খাড়াইয়া কিতা করতাম বা? অতা মাতলে অইবো নি বেটা? তুমারে দরকার অয় জুরে খাড়া করমু। চাচা, আমি আসলে বিষয়টা বুঝরাম না। ইকানো বইছি, ইকানো কুনু আপত্তি আছে নি আপনার? আমারে কেনে আপনে জুরে খাড়া করতা? আরে বেটা, ইনো সারা জীবন বইলেও চাচার কুনু আপত্তি নাই। তে আর আপনে খাড়া অওয়ার কথা কেনে কইরা আমারে? ই খাড়া, হি খাড়া নায় রে বা, ইলেকশনো খাড়ানির কথা কইরাম। আল্লাহ মাবুদ, আমি কুন মুসিবতো পড়লাম রে বা চাচা। রাস্তাত এক পার্টি আমারে পাইলে উঠিয়া কইন, "মনাই, তুমি খাড়া অই যাও।" আরক পার্টি রাস্তাত পাইলে উঠিয়া কইন, "মনাই, তুমি বই যাও।" চাচা, হুনউক্কা একটা কথা, আমি যেলান আছি, আলহামদুলিল্লাহ, ভালা আছি। আমি ইলেকশনো খাড়াইতাম না রে বা চাচা। তুমার মতো শিক্ষিত ইয়াং ফুয়াইন্তর দরকার আছে রে বা। চাচা, আমি কইতাম চাইরাম, আমরার এলাকাত আরো তো ইয়াং শিক্ষিত ফুয়াইন আছইন, এরারে দেখউক্কা, বুঝছইন নি? না বেটা, সবরে দি সব কাজ অয় না। আমরার ওয়ার্ডো একমাত্র উপযুক্ত মানুষ অইলায় তুমি। চাচা নু রে বা, আমারে ইতা ঝামেলার মাঝে ফালাইও না, বুঝছো নি? এক কাম করউক্কা, গাঁওয়ালা সবে মিলিয়া আপনারা ময় মুরব্বি সব বইয়া কটাই চাচারে খাড়া করিলাউক্কা। না রে বা, যে বেটায় ভালা করি পুব পশ্চিম চিনে না, অউ বেটারে দিতাম নি ওয়ার্ডর দায়িত্ব? চাচা, আমি কইতাম চাইরাম, একবার দায়িত্ব দিয়া কটাই চাচারে দেখউক্কা, হয়তো ভালা কিচ্ছু করতা পারইন আমরার ওয়ার্ডর লাগি। অত মাত মাতিও না রে বা, আমি গাঁওর হকলরে লইয়া একটা মিটিংর আয়োজন করমু, আর তুমি ইকানো উপস্থিত থাকবায়। চাচা, আমি ইনশাআল্লাহ মিটিংও উপস্থিত থাকমু, কিন্তু আমার উপরে ইতার দায়িত্ব দেইন না যেন, আমি পারতাম না, বুঝছইন নি? কারণ অইছে গিয়া ই ক্ষমতা অখনো আমার অইছে না, চাচা। ও বা, কিতা মাতো রে বা? তুমার শরীলো অইলো মেম্বারর রক্ত, তুমার বাপ টেনাই মেম্বার আছলা, ই ওয়ার্ডর বউত উন্নয়ন করিয়া গেছইন। আমরা তুমার বাপর কথা এখনো মাতি রে বা। ইখান পরে বুঝমু, অইলে তুমারে ডাকলে যাতে আমরা পাই। আচ্ছা, ইনশাআল্লাহ, চাচা, পাইবা নে, কুনু সমস্যা নাই। বুঝছইন নি? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। ও আল্লাহ, ই কুন মুসিবতর মাঝে পড়লাম। এক পার্টি রাস্তাত পাইলে উঠিয়া কইন, "মনাই, তুমি খাড়া অই যাও।" এক পার্টি আমারে রাস্তাত পাইলে উঠিয়া কইন, "টেনাই মেম্বারর ফুয়া, তুমি বই যাও।" আব্বাও ইলেকশন করিয়া পাঁচবারকুর নির্বাচন খেলাইয়া গেলা। গাঁওর মানুষরে আমার চিনা আছে। দেখি আল্লায় কিতা করে। কটাই অইছইন এক বেটা, আর তান বউ অইছইন আরক বেটি। ইতা বেটি নায়, বানর ডেটি। বুঝছইন মন্তাজ আলীয়ে কুনতা মাততা চিনইন না, মাতছি না তিনখান ডরাইয়া। ইতা বেন্দা মার্কা বউ, আমি মন্তাজ আলীরও আছি। এখনো যুদি ছাড়িয়া দেই, এক গাঁও হকাইয়া চিল্লাইয়া এক করিলিবো। এ বাতেশা! বাতেশা! আরে বসো না। এ বা, বাড়ি যা। কাম করতাম পারি না। কিতা অইছে, খালি ডাকাডাকি করো, আর মিজাজ তো গরম কেনে আজকে? কে মিজাজ গরম করলো? বারা বায় আটিয়া গেলে মাইনষে শান্তি দেয় না, দেখ, টেকার দাম দেয় না আমার। ও আব্বা, কিতা অইছে, চিল্লাইরা কেনে? সাধে নায় আল্লাদে, এমনে চিল্লাইয়ার না, চিল্লানির বউত কারণ আছে, বুঝছো নি? ও আব্বা, কুন কারণে চিল্লাইরায় রে বা? একটু তা কও চাইন হুনি। ও বেটি মাই, তোর বাপর আবার কারণ লাগে নি চিল্লাইতে অইলে? তাইন তো FM radio, auto. এ, তাইর ফুরি বাতেশা, কিতা মাতরে আমার লগে, হি? এরে একবারে নকুশি করিস না কইয়া দিলাম। আইজ থাকি আমি একটা কথা কইয়া দিলাম, তুমরা নানি কটাইর লগে আর কটাইর বউর লগে চাইও মিশবায় না করিয়া দিলাম। আমার বউত হেস্তে নেস্তে অইছে ইতার লগে। কেনে বা আব্বা, তারা আবার কিতা করলো? কিতা করছে? কুনুবায় মারছে উরছে নি দেখি? হবায় তো, হবায় তো, মারতো পারতা কি বে? কে? ইতা বিয়াদ্দব, চরম বিয়াদ্দব। চাইয়া ইতার কান্দায় কাছা যাইবায়, বুঝছো নি? আমি না করিয়া দিলাম একবারে। এক জিনিস রোমান্টিক মাতও মাততাম পারি না, এখন গিয়া বেইজ্জত করিলাইন একবারে কাপড়ে চুপড়ে মন্তাজ আলীরে। রোমান্টিক? ও সোনার মাই গো, তুমি কিতা কটাই ভাইর বউর লগে কিতা রোমান্টিক মাতো লাগি গেছলায় নি? ও ভাই, সবখন তাই মুরো হামাই যার, মুরো হামাইয়া খিচুড়ি না পাকাইলে তাই শান্তি পাইতো নায়। ইতা রোমান্টিক কিচ্ছু নায়, এমনে এক কথার কথা কইলাম। আর মাতিও না, তুমারে আমার চিনা আছে। 24 বছর থাকি তোর বাপর সংসার আমি কররাম, আমি বাতেশা দেখিয়া টিকি আছি, বুঝছো নি? ও আম্মা, অইছে রে গো, তুমি আর ইবাইদি যাইও না। তুমি একটাইও না খালি, তুমার বাপ কিতা তুমি চিনো না গো মাই? এরে, এরে, বাতাসা বিগড়িস না, পঞ্চাইতর দুয়াই, ইউনিয়নর দুয়াই কইয়া দিলাম, কিতা আমি? এ, আমি কিতা গো? আমার যে ইজ্জত আছে নানি, আস্তা গাঁওয়ালার মাঝে কুনুগুর নাই, আর তোর বংশ বুনিয়াদর মাঝে মন্তাজ আলীর ইজ্জত আছে নি? ও সোনার মাই গো, যে ইজ্জত আলা গো, ইজ্জত আলা গো, দেখছি তুমার যে কি ইজ্জত আছে। আর আমার বাপর বাড়ি গিয়া গন্ধ না হুঙ্গিলে তুমার অয় না, খালি আমার বাপর বাড়ি ওলা ওলা, আর ইজ্জত নাই, খালি তুমার ইজ্জত। তুই চুপ কর। ফুড়ি যে অত বড় শিয়ান অইছে, আইজ পর্যন্ত এগু বিয়ার মাত আইছে নি? ও, হুনো, এক মাত মাতলে কুনুগুর সাহস আছে নি এরিয়ার মাঝে আমার ফুড়ির বিয়ার মাত লইয়া আইতো? আমার ফুড়ির আমি বিয়া দিমু Kuwait, London, America, Singapore, Japan, Jaflong, হতা দামান্দ, হতা দামান্দ। ঠিক কইছইন, হেরো ঘরো হুতিয়া রাজার স্বপ্ন দেখরা। বাহ, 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 কি বাপ তুমি। আব্বা এলা করে নি। এ রে, আমার যে ওইটা কয় নানি, গুফরর গড়াত পদ্ম ফুল ফুটি গেলে ফুটি যিতো পারে। তুই যে বেলা করে লাই টাটা পাল্লাই এত হইছে তাম্বার হকলতা। হুনো পপির বাপ, বউত কষ্ট করি কিন্তু বাতেশার রাগ আটকাইছি কইয়া দিলাম। অখনো সময় আছে, বালা অইয়া চলো, ফুড়ি শিয়ান অইছে, ফুড়ি বিয়া দিতাম, বালা মানষর লগে চলাফিরা করো, কইয়া দিলাম। ইগু কিগু বেঙ্গা খালে কাপ্তানর ফুড়ি কিলা মাতের জামাইর লগে দেখরায়নি। এ, আবার আমারে উঠিয়া কস আমি বালা অইতাম, বালা মানষর লগে চলতাম। আমি নু 100 আরা কইছি বে, তোর হাবি গুষ্টির মাঝে মন্তাজ আলীর লাখান কুনুগু বালা নাই, ইখান বুঝোস না নি? মুখ বন্ধ করো, পাগলামি ছাড়ো, অখনো সময় আছে, বালা অও কইয়া দিলাম। অইছে রে গো আম্মা, আব্বা বাড়িত আইলে তুমি খালি মাইর করো, খালি মাইর করো। মাই গো মাই, বাপও আগে ফুড়ি, বাপর কুলোটা বই থাকো। এই, এই, এ পাপি, তোর মারে বুঝছস নি, বালা ইলা বুঝাইলা। নাইলে নানি টানাইয়া রুটি আর কুজিয়া অইছে রে আব্বা, তুমি আর মাতিও না। ঘরো যাও, ঘরো যাও, ঘরো যাও। খালি মাইর করো। আস্তা দি খালি মাইর, তা ভালা লাগে না আমার ইতা। আহা, ঘরো যাইমু বেটি, কথা খান ফুরাইবার দে। ঘটনা অইছে পরাম্পর খবর পাইরাম, কটাই মিয়ায় বুলে নানি মেম্বারিত খাড়া অইরা। ইগু যুদি ভুটর লাগি আইবো নানি, যুদি কেউ ভুট দিবায় নানি, খুব অসুবিধা অইবো। আর ঝাড়ু দি নানি তুই দৌড়াইয়া দিবে। আর আমি দুমতে সেফ দিয়া বরাইলিমু কইলাম রে। হয়, হয়, তুমার লাখান অত বেইজ্জতি নায় আমি। মানুষ মানষর বাড়ি আর সম্মান পাইতো করিয়া, অপমান অইবার লাগি নায়। ভুট দিমু নি না দিতাম না, এগু পরর ব্যাপার, কিন্তু তারারে সম্মান করি দিমু। আমারও তো একটা সম্মান আছে নানি, এলাকার মধ্যে আমার নাম বাতেশা। দেখরায়নি, আমার উন্দুরে আমার খেতা বাড়ে রে। তোরে তো নানি আমি পালরাম না, খাল সাপ পালরাম তোরে বউ বানাইয়া। অইছে রে বাবা, অখন আইও, ঘরো আইও রে। না, না, আমি আর ঘরো যাইতাম না। আমি অউ কথা খান কওয়ার লাগিউ তুমাতানরে আইছি। এর প্রতিশোধ নিতে অইবো, এর মাত হুনিস না। যুদি কটাই আয়, ঝাড়ু দি বাড়িয়া দিবে, আর আমি দুমা দুমা ইয়া, লাজো যাইরায় কিনি। কটাই আয়, ঝাড়ু দি বাড়িয়া দিবে। তুমার কথায় আমার ইজ্জত কমাইতাম না। অইছে রে বাবা। আমার দাম আছে, তোর বাপর দাম না থাকলে কি? আচ্ছা, অইছে, আও। স্বপ্নে দেখছি নানি, মাথার উপরে খাউয়ে একটা উড়াউড়ি করে। তো মনে হয় বিপদ আছে আপনার। দূর বেটা, বিশ্ব কিতা মাতস এই? আমার গেছে লাগের বিমান চড়ার একটা আউ না, বুঝছস নি? কারণ আমি পাস করিলে তো সংসদো যাইতাম আইতাম অইবো নাইলে, বুঝছস নি? মনাই নি বেটা? জি চাচা, আপনে ভালা আছইন নি? অয় ভালা আছি, আবার ভালা নাই। আমারে তো তুমি ভালা থাকতে দিলায় না, ভাতিজা। চাচাজি, আমি আবার কিতা করলাম বা? তুমি কিতা করছো বুঝরায় না নি? তুমি তো চাচার পথর কাটা বেটা। বাবা মনাই মিয়া, দাদা একটা কথা কই, দাদার কথাটা হুনো। তুমি বই যাও, তুমার লাভ অইবো। ওই, ওই, চাচায় তুমারে অনুরোধ করলাম, আমি তুমার বাপর সমান বেটা, আমার অনুরোধ খান রাখিলাও। কিন্তু চাচা। আর কিন্তু নাই। মনো করো আমি তুমার বাপ, তুমার বাপে কইলে তুমি বইতায় না নি? বিশ্ব, মা তুমি। বাবারে, আমি সবতা বুঝরাম, কিন্তু রাস্তার মাঝে। বাবারে, অত সমস্যা কিতা? তুমি বইতায় না নি? বই যাও। আচ্ছা, ঠিক আছে চাচা, আমি বইলাম। চাচা, অখন কউক্কা চাইন কিতা করতাম? আহা, ইনো বওয়ার কথা কইছি না রে বা। আমি কিচ্ছু বুঝলাম না, একবার বওয়াইন, একবার খাড়া করইন। আচ্ছা, আপনে কউক্কা চাইন, আমি বইতাম না খাড়া থাকতাম? ইনো বওয়ার কথা তুমারে কইছি না, আমি কইছি নির্বাচন থাকি তুমি বই যাইতায়। আল্লাহ মাবুদ, চাচা রে বা, আমি তো অউ কথাউ কইরাম যে রাস্তার মাঝে আপনে কেনে আমারে জোর করি বওয়াইরা। বাবারে, আমি মনো করছিলাম তুমি বড় জ্ঞানী মানুষ, অখন দেখিয়ার তুমি আস্তা একটা মূর্খ। বিশ্ব মাতবে। আহা, মূর্খ নায়, কও মুরুক্খ। অইছে বে, আমি বাংলায় কইছি আর তুমি কইরায় ইংলিশে। আচ্ছা, চাচা রে বা, অখন আমারে বিদায়টা দেইন। বিদায় দিমু, সমস্যা নাই। এর আগে ওয়াদা করো তুমি নির্বাচনো খাড়াইতায় নায়। চাচাজি, নির্বাচন নিয়া আমার কুনু আগ্রহ নাই রে বাবা। সাব্বাস বেটা, আসলে তুমি একটা জ্ঞানী মানুষ। বিশ্ব মাতবে। মাতিয়ার, মাতিয়ার। ওবা মনাই ভাই, নির্বাচন খুব কঠিন জিনিস, তুমার দ্বারা ইটা সম্ভব নায় বা, অইতো নায়, অইতো নায়। ওই, তুমি আসলে জ্ঞানী মানুষ অইলে তুমার নির্বাচনর যোগ্যতা নাই। চাচা রে বা, আমি ই কথা আস্তা এলাকার মানুষরে কইছি মিটিং ডাকিয়া যে আমার কুনু যোগ্যতা নাই, আমারে খাড়া করিও না। তারপরে গাঁওর মানুষ পাগল অই গেছইন, আমারে নির্বাচনো খাড়া করতা করিবা। হ্যাঁ, খাইবার নাই, খেলাইবার আদা। কিগিয়ে ইতা বুদ্ধি তুমার মাথাত হারাইয়া দেয়, বুঝছো নি? ইতা বুদ্ধি মাথাত লইও না, বিশ্ব মাতবে। হুনো বা, তুমি নির্বাচনো আইলে তুমার মরণ অইতো পারে। বিশ্বদা, কিতা মাতরায় তুমি? হুনো, ইখান অইলো গি স্বাধীন বাংলাদেশ। ইখানো নির্বাচন খেলার ই অধিকার আমারও আছে, বুঝছো? চুপ করো মিয়া, আর যদি তুমি কও ই ওয়ার্ডর নির্বাচন করবায় না নি, আমি তুমারে মার্ডার করমু, কইলাম। ওই এক মাত মাতলায় রে বা চাচা। এই, ওই এক মাত মাতলায়, ধর, বিশ্ব গুড়া, ও গুড়া। জ্বালাইলে বুঝি আস্তা গাঁও চিন্তায় না তুমারে কুন বেটায় খাড়া করছে। আস্তা গাঁও জ্বালাইলে হঠাৎ ইবার কুনটা অইতা না। ওটা 25,000 ভোটে এখনো আগুয়াই আছে। জি, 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 আপনার সব কথা ঠিক। আপনার একটা কথা মিছা নাই। আপনে যেটা কইন ওটা সঠিক। কিতা কথা? খালি ক্যাম্পাস শেষ করিলাই, আর নমিনেশন দিলাইলেউ শেষ। আচ্ছা, তুমারে আমি কত দিন না করছি, রাস্তাঘাটে আমারে ডিস্টার্ব করতায় না, তুমার কানে দি কিতা হামায় না নি? অত দিমাগ দেখাইও না তুমি, ইতা দিমাগ থাকতো না সুমি। আমার দিমাগ থাকলে থাকবো, না থাকলে নাই, আমারটা আমি বুঝমু, আর তুমি তুমারটা বুঝো। ঠিক আছে, তুমি তুমারটা বুঝবায়, কিন্তু আমার দুইটা কথা হুনতে সমস্যা কিতা তুমার? সমস্যা আছে, তুমার লগে রাস্তাত কেউ মাতা দেখলে আমার ইজ্জত যাইবো। হ্যাঁ? কিতা গো সুমি, ইনো কুনু সমস্যা অর নি? অউ দেখউক্কা চাচা, ই মানুষটা সব সময় আমার রাস্তাত ডিস্টার্ব করে। কিতা রে? ও গুলাম বাচ্চা, মাথার উপরে এক নক্তা। আমার ভাতিজি ইতা কিতা কয়, কিতা ডিস্টার্ব করে রাস্তার মাঝে তাইর লগে, হ্যাঁ? আহা, চাচা, আমি যা কররাম, আপনার ভালার লাগি কররাম। খানোখা আপনে আমারে ভুল বুঝরা। ও হুনো, মবস্বরর নাতি আর সফরর ফুয়ার মা দি আরক বেটির লগে রাস্তার মাঝে ইভটিজিং করের, আবার উঠিয়া কর আমার বুলে যা করের ভালার লাগি করের। চাচা, হে কিন্তু মিছা মাতের। হে চার আপনার ইভটিজিং মামলাত হারাইতো। ও হারামজাদা, উঙ্গা নাগেশ্বরর সিয়া, ইভটিজিং মামলাত পড়লে আমার তো বাচ্চারা ভালা কিচ্ছু দেখরাম না রে। চুপ! সরি চাচা, আসলে আমি আপনার নির্বাচনর ক্যানভাস করিয়ার, তাইরে কইরাম আপনারে অউ যে মেম্বারিত খাড়াইতা, অউ ভোটটা দিতো। হ্যাঁ? ও আব্দুল, আমি কিতা মেম্বারির ভোটো খাড়া অই গেছি নি বেটা, ইতা কিতা মাতরে বে? আহা, খাড়া অইছইন না, আমরা আপনারে খাড়া করতাম চাইরাম। চুপ থাকো। চাচা, হে ইতা আন্তাজি মাতের, আপনার লগে হে টিটকারি মারের। অসম্ভব, আমি চাচারে লইয়া টিটকারি মারতাম কেনে? ও মাই গো মাই, আমারই সাহস আইতো কই থাকি, হ্যাঁ? চুপ কর আফজল, ঢঙ্গর একটা সীমা আছে। ওই বেটি, তুই চুপ কর, এ? ও আফজল, ও আফজল, আমারে কিতা গাঁওর হকল বেটা বেটিন্তে সমর্থন করিলিছইন নি? বেটা বেটিন বলতে গাঁওর সব ইয়াং ফুয়াইন লইয়া আমি আপনার লগে আছি। কিন্তু কটাই মিয়ায় নু দেখি হে প্রচারণা শুরু করি দিলো, তারে আবার কে খাড়া করলো? তান মাত বাদ দেও চাচা, তান লগে কেউ নাই। আর তাইন কিতা মেম্বারির উপযুক্ত নি? হাছা কথা, এ? তারে আমারে সমর্থন করবো কিগিয়ে? তার তো কুনু বেলবেরেগু নাই। কিতা বেটি? ও সুমি, আছত নি চাচার লগে? চাচা, আপনে আর একটা মাতও মাতবা না, আপনে আস্তা একটা পাগল। হরো আমার পথ থাকি। কুনু জাগাত উবাও তো, কই যাইবায় মেম্বার পদপ্রার্থী? আমার একটা নানি ব্যবস্থা অওয়ার পরে ইন থাকি যাইবায়। ইলা তুমি মাঝপথো আমারে লটকাইয়া যাইবায় কিলা? ও সোনার মাই গো, ই তো আমি দেখরাম পাগলর মেলো আমি আছি। দেখি হরো ভাই। হ্যাঁ, হ্যাঁ, দেখলে নি, দেখলে নি, আই ফুরি, ই ফুরি তো আসলে একটা বিয়াদ্দব বে, হ্যাঁ? পাক্কা বিয়াদ্দব। হ্যাঁ। আচ্ছা, যাই হোক চাচা, ই পাগলর মাত বাদ দেইন। এখন আপনে বাড়িত যাইন, গিয়া চাচিরে আর পপিরে আপনে ক্যানভাসো লাগাই দেইন। আর আমরা তো ইয়াং জেনারেশন আপনার লগে আছিউ। Of course, I will go to house now, গিয়া আমার ঘরর তাইনরে উঠিয়া কইমু নানি, বাড়িয়ে বাড়িয়ে গিয়া ভোট চাওয়া শুরু করি দিতা। জি অয়, জি অয়। আমি গাঁওর ইয়াং ফুয়াইন লইয়া নানি একটা টিম গঠন করমু। আর কাইল থাকি কামো লাগি যিমু। আর খুব জলদি রমজান চাচার উঠানো একটা মিটিং ফালাই। আচ্ছা ভাতিজা, তুমারে সম্মান করলাম ভাতিজা, চাচায় বুঝছো নি, যাওগি, যাওগি, আচ্ছা, কই যাও, যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হ্যাঁ। দেখো, দেখো, ওয়ার্ডবাসী, মন্তাজ আলী একজন যোগ্য প্রার্থী, হকলর দুয়ায় খাড়া অইতা মেম্বার প্রার্থী অইয়া, হকলে মিলে মন্তাজ আলীরে ভোট দিতায় আইয়া। আল্লাহ, একটু বাপ ধরিয়া যাই, অখন মেম্বার পদপ্রার্থী। মনাই একটা কিতা উপযুক্ত অইল নি খানটা? আন্তাজে মনাইর লাগি মানুষ পাগল। সংসদ বংসদ কোনটা আছে? এ, উবা, উবা। কিতা লাগাইলা তুমি ইতা? বাড়ি ঘর কিতা ছাড়িতায় নি একবারে? আন্তাজে তুমি আমারে তুকাইরায় কেনে, আমি বুঝলাম না। তে আমি কিতা করতাম? ঘর দুয়ারো তালা মারি আমি কিতা যাইতাম গি নি বাপর বাড়িত? কেনে, কেনে? আমি নু তুমারে কইলাম, আমার সালাম আদাব বাড়িয়ে বাড়িয়ে গিয়া বেটিন্তর মাঝে পৌঁছাইয়া দিতায়। বিশ্ব মাতবে। তুমার লাখান তো আমারে পাগলে ধরছে না। আমি বাড়ি বাড়ি ঘুইরা গিয়া সালাম সালাম দিতাম। ই কিতা কইবে ই বেটিয়ে? বিশ্ব মাতবে। হুনো গো কাকিমুনি, একটা কথা কই মুই। চারিবার ইউনিয়ন অফিসর মালিক অইযিবা মিস নাই। এ বেটা, এই, এ বেটা, একবারে মুখ বন্ধ কর। আর কাকিমুনি, কাকিমুনি তুই মারাইস না। ও, হাছা কথা। তুমি তানরে ম্যাডাম ডাকছো, 2 দিন পরে আমি অই যাইমু মেম্বার। আর হুনছি মেম্বাররে মনো কয় সরকারে প্রতিমন্ত্রীর মর্যাদা দিলাইতে পারে। আর তুমি কইরায় কাকিমুনি। গেছে গো, মাথাত যা আছিল তুমার সব গেছে। এরে, প্রতিমন্ত্রী কিতা তুমি বুঝো নি? ও কিতা কইবে আমার বউয়ে? কাইলউ আমি তিনজন মন্ত্রীর লগে মিটিং করছি, প্রায় 11 ঘন্টা। বিশ্ব মাতবে। বিশ্ব কিতা মাততো? আসের হে, চাইয়া দেখো। এই যে সময় তুমার মাতো আসে, এই সময় বুঝা যায়, সব তুমি ফাড়া মাতরায়। এই বেটা এবলা, তোরে নু কইলাম আমি মাতলে তুই সিরিয়াস এক্সপ্রেশন দিতে। সরি সাব, sorry, sorry. এখন তো আর কুনু মিস অইতো না। এখন থাকি মিস অইতো না, খালি এড়াল মারিয়া সবতা উড়াই দেস বেটা। এরে, মনো রাখিও, অউ যে আমি প্রার্থী অইছি, বিভিন্ন মানুষ, বিভিন্ন গোয়েন্দা সংস্থায় আমার লগে মিটিং করবো। ই সময় যদি তুমি এড়ানিত থাকো, তে আমার সবতার 12টা বাজি যাইবো। বুঝছো? এরে, ভেলকিবাজি বন্ধ করো। আর চুপচাপ তুমি আমার লগে বাড়িত আও। চলো অখন। হা, মিসেস তুলনা বানু, তুমি একটা বিষয় বুঝার চেষ্টা করো। আমি প্রার্থী, 2 দিন পরে ইলেকশন, আমি প্রচার করা লাগবো, প্রচারে প্রসার, বুঝছো নি? ই বিষয়টা তুমার বুঝতায় না নি, বিশ্ব মাতবে। এরে কেউ মাতা লাগতো নায়, আমি তুমার লগে কিতা মাতি অখান তুমি হুনো। হুনো মিসেস তুলনা বানু, আমি তুমার বায় চাইলে অইতো নায়, আস্তা দেশর মানুষ আমার বায় চাই রইছইন, আমি সামনেদি জনপ্রতিনিধি অই যাইরাম। হাছা কথা, আস্তাটা দেশর মানুষ আ কইরা স্যারর মুখেদি চাইয়া বইতা। বুঝো, বিশ্ব মাতবে, মাত বুঝা। তুই চুপ কর বেটা। একজন ওয়ার্ডর মেম্বার প্রার্থী, তার বায় কেনে সারা দেশর মানষে আ করি চাই থাকতো? হ্যাঁ, তুমি ইতা বুঝতায় না, মিসেস তুলনা বানু। এরে হুনো, দেশর মানুষ অখন আমার বায় চাওয়াত, আমি সামনেদি একজন জনপ্রতিনিধি অই যাইরাম, বুঝো না নি তুমি? ইটা তুমি বুঝতায়, বিশ্ব মাতবে। হাছাও নি? তে আর তুমি রাস্তায় রাস্তায়, রাস্তায় রাস্তায় তুমি ঘুরো, আমি তুমার লগে আর নাই। আমি নাই আর লগে। কুনু সমস্যা নাই, কুনু সমস্যা নাই। আমি যখন রাস্তায় নেমেছি, রাস্তা থেকে আমি নির্বাচন করে বড় হয়ে এই সবাইকে ঘরে ফিরে নেব। ইজ্জতর মালিক আল্লাহ, পয়লাউ পাশ করিয়া উত্তর বাড়ির রাস্তা, দক্ষিণ বাড়ির হউ পূবর আলির রাস্তাটা দিমু। আলি কিত্তা পর্যন্ত পাকা করমু। এ বাতেশা, বাতেশা, এ বাতেশা। ও আব্বা, কিতা অইছে বা? দূর বেটি, ইলা না, বাপ মেম্বার কইয়া মাতা, অখন তোর জামাই প্রার্থী। কিতা অইছে? অখান আগে কইতায় তো। মাই গো, আল্লায় আফজল ফুয়াগুতার বালা করউক্কা, আর তার মরহুম মা বাপরে নানি আল্লায় বেহেস্ত নসিব করউক্কা। কেনে গো? আফজল ফুয়াগুতা তো ঠিকউ বালা আছে, তার কিতা অইছে? কুনু সমস্যা নি? না, না, তার কুন্তা অইছে না, ও বাতেশা। এলাকার মানুষ বউত অসুবিধাত আছইন, বুঝছো নি? হকল নানি সমাধান করার পথ আফজলে নু বার করিলিছে। আমি তো কিচ্ছু বুঝছি না, কিতা অইছে? আর একটু বুঝাইয়া কও। বুঝবে, বুঝবে। দিন দরদির বন্ধু মুদের মনটা জ্বালিয়াইলা রে, ওরে ভুটে এবার দাঁড়াইলা রে, তিনি দুয়া চান সকলের তরে, সকলে মিলে ভোট দিবেন তারে। ধুরো, ইতা ফাটা গলা দিয়া কিতা বের বের লাগাইছো? আমি কুন্তাও বুঝছি না, কিতা আমরা কইরায়? ঘটনা অইলো নানি, আমরার ওয়ার্ডর মেম্বার এগু মানষর কুনু জাত নাই, মানষর কুনু খাতারও পড়ে না। এর বাদেও নানি, তার কারণে নানি এলাকার অনেক মানুষ বউত অশান্তির মাঝে আছইন। তো কিতা অইছে? আমি এবো কুন্তা বুঝছি না। এ হায়, আমি বুঝাইয়া কইরাম, বুঝছস নি? এলাকার মানষর দাবি বুলে মন্তাজ আলীরে মেম্বারিত খাড়া করতা, অইলে আমি তো এখনো কুন্তা বুঝছি না। আমার ভিতরেও নাই, মানষে যে লইয়া আমারে সমালোচনা কররা। ভাতিজা আফজলে আমার কান অলা খাড়া করিয়া দিছে, আমি বুলে ইবার মেম্বারি খেলতাম প্রার্থী। আরে আব্বা, তারা তুমারে লইয়া নানি ইয়ার্কি করের, তুমি ইখান বুঝরায়ও না। এখন মাত দিল আমার ফুরি ফফিয়ে, এ বেটি, গাঁওর হকল মানষে কিতা আমারে লইয়া ইয়ার্কি করের নি? একজন দুইজন অইলে কিবা মানিয়া নিতা, সকল বে পাগল বে মন্তাজ আলীরে মেম্বারিত খাড়া করতা। মুখ বন্ধ করো। তুমি যে বুয়াইর ঘরর বুয়াই গো, তুমারে লইয়া তো মানষে ইয়ার্কি মারার কথাউ। আতার ফুরির মাত হুনো বে, কিতা মাতে টের পার না, আমি বুলে বুয়াই নায় নি। অইছে রে বাবা, ও আবার আরম্ভ করিছো। এখান কথা মনো অইছে হুনো, রমজান চাচা আইছলা বাড়িত। কিতা বুলে তাইন বাড়িত বৈঠক যাইতায় তুমারে কইয়া গেছে। হ্যাঁ, ও তো আমারে লইয়া বেটি খেলা জমি গেছে, ও বাতিজা। কিতা করতাম বে, লুঙ্গি পিন্দিয়া তো মিটিংও উপস্থিত অওয়া যাইতো না, যেহেতু মেম্বার পদপ্রার্থী। বিয়ার দিনর সুটকুটর আর অইছে নি, দেখছাইন বিটকিস খুলিয়া না উন্দুরে খাইলো বে। ও সোনার মাই গো, তুমি মিতাদি সুটকুট, তুমার যে বডি খান, ই শরীলো যদি তুমি সুটকুট লাগাও, তে তুমারে যে কান আতিয়ার লাগবো। ই কথাখান মন্দ কইছো না বাতেশা বানু, মন্তাজ আলী একটা হাতিয়ার বে, বুঝছস নি? ইবার হকল ক্যান্ডিডেট হকল নানি মন্তাজ আলী হাতিয়ারর গেছে ফিনিশ অইয়া যাইবা। অইলে আশির মাঝে কিতা যেমন লাগের তোর? আশির মাঝে কিতা লাগে নি? বুঝরা না নি কিতা লাগে? বুয়াই বুয়াই গল। এরে, হরিজা মারি, হরিজা, হরিজা, তোর মায় আমারে লইয়া ইয়ার্কি খেলে। তোর মায় আমারে লইয়া ইয়ার্কি করে। যা, যা, ঘরো যা, ঘরো যা, তুমরা ঘরো যাওগা, বিয়াদবর জাত অকল। কুনুগিয়েও দাম দিরা না, ইউনিয়নো গেলে দেখবায় তুমরারও এক বস্তা গম দিতাম না, কপাত অকল, ঘরর মানুষও আমার বিপক্ষে। কিতা করতাম, ফ্যান একটা পিন্দে দিতাম গিনি। হকলটি তাই কিবা ইটা দিলাইছে কুনুবায়। আচ্ছা, বালি বার ফ্যান একটা দেখি পাইনি, নাইলে ওলাও যাইব। সুমি রে বেটি, ইয়া মালিক, চাচা ইনু কাম বাড়াই দিছি। চাচা, কিতা কাম বাড়াইছইন? ইয়া মালিক, ও বেটি, তুমি জানো না নি, আস্তা গাঁওর মানুষ রমজান আলীর বাড়িত বুয়াত চাচারে সংবর্ধনা দেওয়াত। হে, চাচা, আপনে কিতা এমন কাম করলা যে আস্তা গাঁওর মানষে আপনারে সংবর্ধনা দিতো, কিতা? ও, হুনো চাইন বাতিজির এক মাত, তুমি জানো না নি, হেদিন নু আফজলে নানি তুমার সামনে কইয়া গেল, আমারে নানি আস্তা গাঁওর মানষে ওয়ার্ডর মেম্বার বানাইলিরা। ও আচ্ছা, ই ভূত এখন আপনার মাথা থাকি নামছে না নি? ও গান আবো গাইরা নি? হুনউক্কা চাচা, আপনারে আর কটাই চাচারে কেউ ভোট দিতো না, ইখান বালা করি মনো করি লউক্কা। ও ফেসাইল গুন্ডার মাত মাতরায় নি, কটাইর লগে নানি আমার তুলনা দিও না, কটাইর ওজন থাকি নানি আমার ওজন অনেক উপরে আছে। সাবধান চাচা, হ্যাঁ? আর লাম্বা মাত মাতইন না জানি। আপনে কিতা ভুলি গেছইন নি? কটাই চাচা থাকি আপনার ওজন একবারে কম। ইটা কুনু অবস্থাতে মেনে নিতে পারছি না। ঘটনা অইছে কিতা জানো নি? গাঁওর মানষে নানি আমারে লইয়া যে হুলস্থুল কররা নানি, আমি জানতাম না আমার প্রতিভা যে কই লুকাইল আছে। যেহেতু সকলে চার নানি মেম্বার বানাইলিতা, মন্তাজ আলী এক পায়ে খাড়া বেটি। আল্লাহ, তুমি হেফাজতর মালিক। ও চাচা, তুমি যে পাগল অইছো, বাড়িত তুমার ফুরি পপি আর চাচিয়ে জানইন নি? ওই দেখছইন, তুই তো দেখা যায় আরো বেড়া লাগাই রে বেটি। আমি পাগল অইতাম কেনে বে? আমার মাঝে পাগলামির কিতা দেখলে? এমন আমার হকলে জানইন, বুঝছো নি? আমার প্রতিভা আছে বেটি, মেম্বার এক পায়ে নু কইলাম আগে, হুনলে না নি? জি, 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 অয়। আপনার ই যে প্রতিভা দেখরাম, ই প্রতিভা কিন্তু কটাই মিয়ারও আছে। অতা তাই রাস্তায় রাস্তায় পাগলর লাখান ঘুররা। আর কিন্তু সহ্য অর না, বুঝছস নি? তুই বেটি আমার লগে নানি অনেক বেয়াদবি করে, আমি এই মুহূর্তেও অ্যাকশন নিলাম, মানে অইলে পারতাম না, সামনে ইলেকশন, সইয়া বদনামি অইতাম নি। ঠিক আছে চাচা, কুনু সমস্যা নাই। তে আর ইলেকশন বাদেও আপনে বদলা নিবা নে। আমি আপনার চ্যালেঞ্জ অ্যাকসেপ্ট করলাম। না বেটি, ইনো চ্যালেঞ্জর কুন্তা নাই, তুমি অইলায় গি আমার ফুরির লগর ফুরি। ইতা ইতা বাদ দেও, এরে অখন হুনো, তুমি নানি চাচার লগে একটু হেল্প করিও, চাচার নানি সুনাম গাইও চাইরো বায়, বুঝছো নি? যাতে দুই একটা ভোট পাওয়া যায়। আর চাইরাম কিতা জানো নি? চাচায় চাইরাম তুমারে এজেন্ট দিতাম, যাতে কটাইয়ে আমার ভোট চুরি করতো পারে না নির্বাচনর দিন। ঠিক আছে, ঠিক আছে। চাচা, কউক্কা চাইন নির্বাচন কুন দিন? নির্বাচন কি তারিখ পড়ছে না? ও, তারিখ আবো পড়ছে না নি? এর আগেও তো বাড়াবাড়ি। আর তারিখ পড়লে আপনারে তো আর তুকাইয়া মিলতো না। আচ্ছা চাচা, এক কাম করমুনে, পপিরে আর চাচিরে আমি আগে আগে কইয়া রাখমুনে, যদি তারিখ পড়ি যায়, আপনারে ঘরো বান্ধিয়া রাখতা। ইস রে, কিতার লাগি যে ই ফুরিটারে আমি নিজ থাকি বুঝাইয়াও পাররাম না। আস্তা দুনিয়ার মাইনষে দুনিয়ার আগে বুঝিলিছে, নইলে ই ফুরিটা কুনু লাখান বুঝে না, বিয়াদব। আচ্ছা রে বা চাচা, আমি বিয়াদব বালা। এখন তুমি কই যাইতায় যাওগি, আমারে আর সাতাইও না, আল্লার দোয়াই। ইয়া আল্লাহ, দিতে নায় নি ভোট? দিমুনে, আচ্ছা, যাও। আচ্ছা, তুই যাগি, হর, তুই যাগি, হরি যা, হরি যা, তোর ভোট একটা না দিলে বালা ঔষধ খাইও বা। একটা না দিলে কিতা অইবো বা? না, ও বাড়ি ফুফুজিরে কইয়া যাই। বুঝলাম না, আপনারা মাতইন না কেনে? আমি তো অত সময় বইতাম পারতাম নায়। ঢাকাত একটা মিটিং আছে, আমি আধা ঘন্টার ভিতরে গিয়া আইতাম অইবো। মন্ত্রী আমার অপেক্ষা কররা, বিশ্ব মাতবে। আপনে মাতউক্কা। হ্যাঁ? আচ্ছা, আমি মাতরাম। দেখি, মন্তাজ চাচা আওয়ার কথা। অউ তো দেখা যার মন্তাজ চাচা আইরা। ওই। তাইলে আসসালামু আলাইকুম। একটু লেট অই গেছে, আইছি, আপনারা আলোচনা শুরু করো। ওই, এইলা লেট অইলে অইতো না, আমি ঢাকা যাইতাম, আধা ঘন্টার ভিতরে আবার আইয়া আমি ক্যাম্পাসো লাগতাম। মাতো, জলদি মাতো, কিতা লাগি রমজান মিয়া আমরারে এখানো করলা? মাতো বা। সামনে ইউনিয়ন পরিষদ নির্বাচন, আমরা চাই আমরার ওয়ার্ড তনে একজন যোগ্য প্রার্থী, যারে সুখে দুঃখে পাশে পাইতাম। জি অয়, জি অয়। সমাজো যার গ্রহণযোগ্যতা আছে, আমরা তারেউ চাই। অউ ফুয়াটা একটা হাছা কথা কইছে। ইখান যুদি কও তে আমি আছি, কারণ দলীয়ভাবে আমার একটা পরিচয় আছে, গ্রহণযোগ্যতা আছে। অসম্ভব! আমারে খাড়া করার লাগি আইজকের এই মিটিং, আর আপনে উঠিয়া কইরা তুমার দলীয় পরিচয় আছে, অতা মানিয়া নিমুনি। চাচা, আপনারে ইস্যু করি আইজকে আমরা ইনো বইছি না। ওই, ওই। তুমি কইলে অইবো নি? কিতা বেটা? আফজল, তুই দেখি কুন্তা মাতস না? আমরা সবে রমজান চাচার উপরে দায়িত্ব দিলাইছি, তাইন যা মাতার মাতবা। হাছানি, তে রমজান আলীয়ে মাতো, আমার নামটা ঘোষণা করিয়া দিলাও, কইলাম না নি, ঢাকাত হোয়াইট হাউসো আমার মিটিং আছে। কিতা মাতইন আপনে? আচ্ছা, কউক্কা চাইন, হোয়াইট হাউস কেন পড়ছে? তুমি যে কিতা মাতো রমজান আলী, এই বিষয়ে মাতবে। ওবা কটাই চাচা, যা মাতার আমি মাতরাম। আচ্ছা, মেম্বার হিসাবে যে আপনে নিজরে ঘোষণা করলা, কুন যোগ্যতায় ঘোষণা করছইন? এরে হুনো, কেন্দ্র থাকি আমারে কইছইন না নি, দলীয় প্রতীক দিবার, আমিও প্রতীক দিয়া নির্বাচন করতাম। আমার একটা গ্রহণযোগ্যতা কেন্দ্রত আছে। চাচা রে বা, আপনে কিচ্ছু বুঝরা না। ইউনিয়ন পরিষদর মেম্বার পদপ্রার্থীরে দলীয় প্রতীক কিতা দিতা বা, হ্যাঁ? হাছা কথা, এমন এক ফাড়া মারলো, ওই দেখো বিশ্ব দেখি আসেও না। ও বিশ্ব, কিতারে দলীয় প্রতীক কিতা মাত? তারে মাতাও কিতা? এরে হুনো, মন্ত্রী আমারে নিজে কইছইন, তাইন আমারে প্রতীক, দলীয় প্রতীক দিবা, বুঝছো নি? বিশ্ব মাতবে। জি, জি, আমি তাইনর লগে আছলাম মিটিংও। দূর হালা সুদ্দুল বেইমান, তুমরা মন্ত্রী পাইতায় কই, আর মিটিং করতায় কার লগে? ইবার মন্তাজ আলী মেম্বার, আর কুনু মাত নাই। জি না, আমরা ওয়ার্ডর উন্নয়নর স্বার্থে ইবার আমরা সিদ্ধান্ত নিছি, ইবার মনাই মিয়ারে আমরা মেম্বারিত খাড়া করতাম। জি না, জি না, জি না। আমারে ই দায়িত্ব দেইন না জানু, আমি ই দায়িত্ব পালন করতা পারতাম না, বুঝছো নি? অত বড় দায়িত্ব। হাছা কথা, টিভির ফুয়া হে। তাছাড়া আমি থাকতে হে কিতা, বিশ্ব মাতবে। দূর মিয়া বেকামা, তুমি তো অশিক্ষিত, তুই তো দস্তখত একটা দিতায় পারো না। আমার হালারে, এই লেখাপড়া জানি না করি তো নিজে সেক্রেটারি আছে, সব কাম হে করবো। কটাই চাচা রে বা, সবতা লইয়া ইমোশনাল অইও না। একটা মেম্বার একটা ওয়ার্ডর অভিভাবক বা। ইলা যুদি অয় নানি, উচায় লাম্বায় নানি, আমারে বানাইবো বালা, আমি আছি খাড়া। জি না, আমরা সিদ্ধান্ত নিছি মনাই মিয়ারে ওয়ার্ডর দায়িত্ব দিতাম, নড়চড় অইতো নায়। অসম্ভব, ইতা আমি মানি না, দরকার অইলে একলা নির্বাচন করমু, যাইরাম। স্যার, আমি বুঝা কিতা করতাম? আরে বিশ্ব, আমিও মানি না, আমিও নির্বাচন করমু।